ဘိနမောတတသုံးငင်းယေဆုဖရာရှိခိုးကြော၍တရားဝဲဆရာပါစို့နမောတတဘဂဝတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတနမောတတဘဂဝတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတနမောတတဘဂဝတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတအရဟတော်မြတ်မန္တလူသုံးဘုံလူတို့ဟောကြည်ပြုရွှင်လည်းပေးလူတန်းသည့်ပြည့်စည်လေဥပ္ပဇာထုကိုခန္ဓာမူထိုက်ပေထသောသမ္မာသမ္ဗုဒ္ဓသာသစ္စာလေးချက်ဓမ္မဆက်ကိုလေမကရေရောက်တုံပြီမှညာငါရမကျွင်ကြံဘဲမမိမိကိုယ်တော်ရည်ထိုရည်သိတော်မူတတ်သောတသဘဂဝါတော်ဘုံတော်၆စုအောင်းလန်တို့၍ပြန်သူမရှိဣတရိယဓမ္မစသည်အပြာကိုယ်ကိုယ်ပါနေပြည့်စုံတော်မူသောတို့မြတ်စွာဘုရားကိုတော်မြတ်ကြီးအားအဟံသစ္စာလေးတန်းစည်တန်၍တိယအာထုအကျွန်ုပ်သည်နမောဒုက္ခသစ္စာဣခန္ဓာဤနောင်လာဇာတိဖြစ်မရှိရနေဘူးတာတို့မြန်စွာရောက်မှုအယုံပြည့်ကရုကာရဝပဏာမဖြင့်ဥကြဝန္နနာရှိခိုးပါ၏မြတ်စွာဘုရားဓမ္မစ္စာမရိဓဗုလိဓနိဗ္ဗာန်ပရိယဟုဆိုအပ်ကုန်သောဆေဘာသောတရားတော်မြတ်ကို၎င်းတန်ငယ်စာမဂ္ဂတန်၄ရောက်ဖလတန်၄ရောက်ရှိရသောရိယသံဃာတော်ရှင်သူမြတ်တို့နှင့်တကဝဟသုဏတုမေဗန္တိသံဃောယေနိညတ်နေသမုဒ္ဒေသမှုရိသံဃာတော်ထိုသံဃာတော်တေရှင်မြတ်ပေါင်းတို့ကို၎င်းအာသရိယသံဃေစင်တောင်ကြည်ကလေးဘဝကယနေ့ကြောင့်သုံးမသွန်သည်ပြည့်ပြည့်တော်မူကြကုန်သောဆရာသခင်ကျေးဇူးရှင်တို့ကို၎င်းအာသရိယသက္ကနာပရိစ္ဆာသမုပ္ပါဇ္ဇယကိုဖြည့်ပြည့်နိုင်ရာသစ္စာလေးတန်ဓမ္မမှန်တို့ဖြင့်ဝိဘံသုံးပြတရားမူတော်ကြီးကိုဟောပေါ်ညွှန်ကြား၍သောတော်မူခဲ့သောကျေးဇူးတော်ရှင်ကမပဏိတာမုဂုတ်ဆရာတော်ဘုရားကြီးကို၎င်းဝါအာသရိဏမုဂုတ်ဆရာတော်ပြည့်ဥပဏိသီတော်ကိုတဆင့်နာဂမတာပြီတော်အေစိန်မြို့နယ်အောင်ဆန်းမြို့မကောဝိပဿနာဓမ္မရည်သာဥပပိဆဲမုတ်တင်ကကျောင်းတော်ကျော်ကြွယူလာကြတဲ့တပိရကရေကမပေါင်းသူတော်ကောင်းတို့ကိုဖြင့်တရားရည်အေးအမြဲဆေးပင်တကြွသွားတော်မူသောကျေးဇူးရှင်ဘောနတံပြန်လည်တော်မူသောတောရတဝုကြောင့်ဆရာတော်ရှင်မြတ်ကို၎င်းအဟံဆရာကိုစားမြစ်တာထား၍ဆရာပြောသမျှဆရာဟောသမျှဆရာအလိုတော်ကိုကြားအောင်အိညာဣဌာနဣတရားဝကြီးတွင်ပဋိစ္စသမုပ္ပါဒေသဒေသနာတော်မြတ်ကိုဟောပွန်ညွှန်ကြားရမည်ဖြစ်တယ်တွေ့တော်သည်ဝဏမေဝနေယုကျိုးမန်ကိုချိုးကရှိခေါ်ရလိုက်ပါ၏ဘုရားဘုရားတရားသံဃာယရဏမြတ်သုံးပါးတို့နှင့်တကားဆရာသခင်ကျေးဇူးရှင်ပေါင်းတို့ကုန်တော်ကျေးဇူးတော်လူကိုယ်တော်နန္ဒတို့ကိုဖြင့်ဦးနေယိုကျုံမန်ကိုချွေ၍ရှိခိုးပူဇော်ဘုမျိုးမလကတော်၏ယနေ့ဤတရားပွဲခန္ဓာကြီးစတင်ဖွင့်လှစ်ပြီးတဲ့နောက်မှာဤတရားပွဲခန္ဓာကြီးယခုကဲ့သို့ဖြစ်မြောက်လာရခြင်းပါလဲပဲ
ยะสวาบยาทခင်ကိုယ်တော်မြတ်ကြီးပြိဋိဘံဆံဝင်တော်မူပြီးတဲ့နောက်ယေဇဝဗျာကိုယ်တော်မြတ်ကြီးဟောကြားတော်တော်မူခဲ့တဲ့တဝိနေပြီးတမဓမ္မခန္ဓာပေါင်း၈ဆောင်၄ဆောင်လို့ကိုဖြင့်ဘုရားမရှိပြိဋိနောက်ဘုရားသာတော်တန်ခါတော်ရှင်မြတ်တို့သည်၆ကျင့်တဲ့နဲ့တန်ခါရနာတွေတင်ပြီးယနေ့တန်ရောက်သက်ဆောင်၍လာတော်မူခဲ့ကြပါသည်။ တန်ခါတော်ရှင်မြတ်တွေသေဆောင်လာတော်မူခဲ့တဲ့ပြိဋကပါဠိတော်တွေကိုဖြင့်ကျေးဇူးတော်ရှင်ကမဟာပါဏိတမဟုတ်ဆရာတော်ဖျာကြီးသည်ပါဠိတော်တွေကိုလေ့လာပြီးတော့ပါဠိတော်တွေကိုညှိနှိုင်းပြီးမြန်မာနိုင်ငံရှိတဲ့အရတော်တိုင်ရင်သားတွေမြန်မာလူနာလေးအလျောက်မြန်မာပြန်ဤအပြင်ဟောကြားတော်မူခဲ့ပါသည်။ထိုကဲ့သို့ဟောကြားတော်မူခဲ့တဲ့ဒေသနာအစဉ်များကို နာဂံပသမိသမယအားဖြင့်ယနေ့တရားဝေကြွားရောက်ပြီးတော့တရားနာကြတဲ့တရားအထုတ်ကြတဲ့အာလုံးတော်ဒကာဓမ္မပေါင်းသူတော်ကောင်းတို့အားသင့်ပြန်လဲရဟောပေါ်ညွန်ကြားရမှာဖြစ်လေသောကြောင့်ဆရာတော်ဘုရားကြီးအတန်တော်ဆရာတော်ဘုရားကြီးညံတော်တို့သည်ဆရာတော်ဘုရားကိုစားဣတိသနာစင်ကိုဟောကြားရပြီဖြစ်တဲ့ဖယားတပည့်တော်ယူကောင်းတဲ့နဲ့ဒီတော်မူပါဖယား ဖယားတပည့်တော်ဤလက်ဝဲလက်ရာပခုံးမြတ်တဲ့ဒီတော်မူပါဖယားဖယားတပည့်တော်ဤနှလုံးနဲ့တော်၎င်းတော့ပြန်နေတော်၎င်းဒီပိစကလာမှန်ကန်စွာတော်ပြိဿသမုပ္ပါသစ္စာဒေသနာစင်မြတ်ကိုဟောပေါ်ညွှန်ကြားနိုင်ပြီတော့တရားနာကြတဲ့တော်ရမှာပေါင်းသူတော်ကောင်းလို့မှလည်းပဲခန္ဓာရှိဉာဏ်သိနေကြပြီဣတိယဝရမှာပဲမဆိုင်ဘုံဤနေမှာကိုမြင်နိုင်ကြပါစေ မဇ္ဇိဘုံဝင်နိဗ္ဗာန်ကိုမြင်နိုင်ကြပါစေဟုသောပြစ်တာစေရနာခြေခံတော်ကြာရမှာဖြစ်လေသောကြောင့်ဆရာတော်ဘုရားကြီးသီလကုံတမာရီကုံပညာကုံပရိယကုံပရိဘကုံပရိဝေဒကုံတို့ကိုဖြင့်ဣညာဤဌာနကတန်တမှန်စအကျဉ်းချုပ်ထိတ်ထနေပြကြပါဦးဆိုရဲ့တိတ်ခါကံမောတိမ္မာစာတော်အတိတ်တာစေတရာဝါစကော ထေရမရှင်မုကံပါတို့မောကုံဤကာယမှာပဲကောတိက္ခာကမောသီလသမာဓိပညာတိက္ခာသုံးသို့ကြည်တော်မူကိုကရုဆိုင်ကြောင်းကြတောင့်တမြန်လို့လာသည်ဖြစ်၍တိမ္မာစာရောကိုနေသင်မငက်ွယ်ပဲထဲ့မြင်ပြင့်တဲ့ဉာဏ်အထုတော်မူပေတတ်သော အတိတ်တာစေတရာဝါစေကောကြာနာတသူရှင်နေလူတို့သဲဟုလိုက်လေရှင်သည်ဆွေရောင်ရဲမနိုင်မထနိုင်အောင်ဆွဲနိုင်သည်သကဆန့်ပြကျွယ်ဝတော်မူပေတတ်သောမဟုတ်ဤကာယမှာပဲကောမဟုတ်ကဲ့ညအပွဲသည်ကိုပွဲသည်တည်တောင်းတော်မူပေသောထေရဝေကမှာပဏိတအနန္တဂိုင်းဝင့်ကျေသူရှင်ဆရာတော်ဘုရားကြီးသည် မေရှေမုဂုံနိကတဆင့်ပြန်၍ဓမ္မဘောတို့အကျွန်တော်ဤမူကံလို့ကိုပါတို့မတိမ်မချိုရအောင်ထိန်ကိုစောင်းမာတော်မူပါစေသတည်းပါဟာတို့မုဂဝဝံသဘောသကံမတိမ်မဆောင်ရအောင်ထိန်ကြောင့်ကိုကဲတော်မူလေပါဟာသူသူငါငါလူတကာကြီးညိုမဆောင်နိုင်တဲ့ဟင် တပည့်လုံးကျေးဇူးရှင်သမိုင်းဝင်ဆရာတော်ရှင်သူမြတ်ကြီးဘုရားအလုံးတော်တရားနာကြတဲ့ကြောက်ကြီးပေါင်းသူတော်ကောင်းတို့ကာရဝတရားစိတ်မထားရွေးချမ်းသာတော်ရဘုဖြင့်ချမ်းသာသူတို့တက်တက်သာသာလေးနေထိုင်ပြီး ဒီနေ့တာသနာတော်နှစ်2562နှစ်ကောဇာတက်တဲ့1382ခုနှစ်ဒီနေ့ကဆုံလာဆန်း14ရက်
ဝါဒုံကရနေနထောင်းနဲ့19ခုနှစ်ယနေ့မေလ19ရက်တောက်ကြနေ့စေဝနိုင်ငံမာမုနိကျောင်းမှာကြီးမူကျင်းတာပန်တော်ကိုယ်စင်ကားခြင်းကြောင့်မဂုတ်ဝိပဿနာငါးရဲ့နိတရားအထုပ်ဥဇော်ဝဲကြီးမှာတရားဘုရားဖြစ်မြောင်းစီမဆောင်ရကြတဲ့ မာမုနိဗုဒ္ဓဆိုစတိအာလုံးသောသာသနာအကျိုးဆောင်များကြီးများတဲ့ကွတရားဒါယကတရားဒါယကမှာအလှလှမအာလုံးသောတရားနာပရိသတ်ပေါင်းသူတော်ကောင်းတို့ဘဝသန္တရာကလေးပဲတွေ့ခဲ့ကြုံခဲ့ဆုံးခဲ့ကြတဲ့မြောင်းမောင်ဆွေမြောင်းဤကောင်မောင်မြတ်ဖြစ်ကြသည့်အာသောစွာယနေ့ယခု ဣတိယစကံပွဲကြီးပြန်လဲဆုံးရတဲ့ချိန်ခါမှာဖြင့်အာလုံးသောမြောင်းပေါင်းဆွေမြောင်းဒီကောင်မောင်တို့အပေါင်းတို့ကိုကျေးဇူးဆက်လို့တော့မေတ္တာစေနာနဲ့ဣတိယပွဲဆောင်ရွက်လာခဲ့ကြတာယောဂိမြဒီကနေ့ဘယ်နည်းမြောက်ပါလိမ့်အေးတရားစကံ၃ရင်းမြောက်ဖြစ်သွားပြီနော်၃ရင်းမြောက်ဆိုဖွင့်ကြည့်လို့ရတရားစဉ်အနေနဲ့သွားကြမယ်ဆိုရင်ကျေးဇူးတော်ရှင်အေကမဟာပါဏိနမဂုတ်ဆရာတော်ဘုရားကြီး ဥပနိတိယတိုင်းကျေးဇူးရှင်ဆရာတော်ဘုရားကြီးရဲ့ရှင်သာရိပုတ္တရာထုံးကိုနှလုံးမူပြီးတော့မှယောပရိစ္ဆသမုပ္ပါဒံပတ္တရိသောဓမ္မပတ္တရိဒီသနာစဉ်ကိုမိတ်တော်မူခဲ့ယောပရိစ္ဆသမုပ္ပါဒံပတ္တရိသောဓမ္မပတ္တရိဆိုတော့အကျဉ်းသုတိတဲ့ပရိစ္ဆသမုပ္ပါဒဆိုတဲ့ယုံနံခန္ဓာကြီးအကြောင်းကျိုးဆက်ကိုသိ ထိုသူသည်တရားသိတဲ့ပုဂ္ဂိုလ်ဖြစ်ပါတယ်အကျဉ်းသူသည်ပရိစ္ဆာသမုပ္ပါဒဆိုတဲ့ယုံနံခန္ဓာကြီးအကြောင်းကျိုးဆက်ကိုမသိထိုသူသည်တရားမသိတဲ့ပုဂ္ဂိုလ်ဆိုတော့လောကမှာလူတန်းစားနှစ်မျိုးနှစ်စားကွဲသွားတယ်ယောဂီတို့ဘယ်နှမျိုးလဲတရားသိတဲ့လူတန်းစားရယ်တရားမသိတဲ့လူတန်းစားရယ်တဲ့နှစ်မျိုးကွဲသွားတယ်နော်တရားသိတဲ့လူတန်းစားကဘယ်လိုလဲတရားမသိတဲ့လူတန်းစားဘယ်လိုလဲလို့ဆိုရ
go kana machine de ayari alunga. Teya suraga abjima laisha ziam lu no. Bemashira le go kana de ma ibeteya manamya. Yeswabya kurumya ji. Tamakana machine do ni ngaya vidika dungwe hodwara lebe. Pogo danji hobby mele. Kana lebe ji hodwara. Kana le lu de diahu mishiwo no. Tobe de diasi mango de gatijin. De karmari bemashia amle. Kana le shame. Tabi me punu de karmaria. မရှာတာဘူးနော်ဘယ်ရှာတာမှာလို့တဲ့ဖယားကိုရောမြတ်ကြီးတက်ပြီးညနေညနေဟောခဲ့တာဒီနေရာမှာဒါရှိတယ်ဒီလိုလုပ်ရမယ်လို့ပြောညတော်လဲဘုန်းကြီးတို့မဆောင်ရွက်တဲ့ပုဂ္ဂိုလ်ဘယ်ကများမဆောင်ရွက်တယ်နားမလဲတာနော်တေချာလမ်းညွန်ပြတာပြီမလဲ ပဲလို့လို့နားလည်းမလဲတဲ့နည်းနည်းတဲ့ခက်ခဲတဲ့နူးညံ့တဲ့သိမ့်မွေးတဲ့ပရမတ်သဘောတရားတွေသိဖို့ဆိုလွယ်ပါ့မလားပညာနေနဲ့တန်တရားဓမ္မတွေဟာဒါကခြေတော်ခေါ်တဲ့ဒါခေါင်းခေါ်တဲ့လက်ခေါ်တဲ့ဟလာနှလုံးခေါ်တဲ့အယိုးခေါ်တဲ့အသားခေါ်တဲ့စသည်ဖြင့်အမျိုးမျိုးအယိုးတွေအကျိုးတွေအသားတွေအကုန်သူ့အတူနံဝေးတွေမှဲ့ထားတာမဟုတ်ဘူးလားဗျာဒါပညာသဘောတွေပေါ့နော်ပရမတ်သဘောတရားတော့
ตัวเนี่ยเดียวเดียวกองที่มีน้ำมือเนี่ยแต่เป็นยังไงเนี่ยเจ้าเรามาถ้าเรื่องทุจริตมีหรอพูดลงมีในน้ำบ่เนาะไอ้ทุจริตมีหรอมีในเนี่ยมีอะไรผิดหรอมาพ่องไปเปล่ามีอะไรมันนี่เดียกับปริมาณเดียปริยาเลยพอเลยพอเปล่าเนี่ยมีอะไรในการมาดีดีเนี่ยมาจะมีหุ่นเนี่ยมาจะมีอุปเชนเนี่ยกับอะไรเลยปีนี้เดียร์ปริยาดีเลยปีนี้เดียร์ดีบ้าเลยเนาะไอ้รอพูดยังไง แต่ตอนนี้อารมณ์ว่าปีนี้บ่มามุดีก็เรื่อยๆจะมุลุพุทธะบาดารู้ว่าหิวจะเนี่ยมันสุดาเปล่าตัวละบ่เปล่าไม่เอาไหนนะบ่เปล่าเดี๋ยวเราเชื่อลุงเมียไม่เอาท่าบ่เนาะมันมีนะบ่มันมีนะก็จะชอบมามุดีแล้วปีนี้บ่มุดีแล้วนะที่เรามาเนี่ยมันสุดาจะบอกยังไงไอ้ปีนี้เป็นเทวดาสุดาปีนี้กูทุบเผาบิดอกพนมันยังกูมีโนมาพนมันยังเวโนมาตั้งเลย นี่เป็นสุดที่อยากมีในเนื้อรู้จักกันสมใจใจฉันเนาะนี่เป็นกูมีเป็นยังยาวรวมปรมาณยังยาวรวมเป็นยังยาวรวมเลย
ปรมัญญ์ญาณยอดลงมาถ้ากับพุทธเจ้าธรรมะตะบอนเนี่ยตัวละบ่เนาะเอลุซินปรมัญญ์ญาณยอดเนี่ยยอดลงมาสุดแล้วอุบาสิยาบาสิเปียอะกูตะการมานี่ดีโกเซนกาจีมาเผยเสียรอเตียหอดาเลยเอ้อนำเมติหลอกซ้ําเสียรอหอดานำเมติโหโหเสียรอยหอดิดาเวเพียรโดเปียมาหมดล่ะเนาะอ๋องซ้ําเสียรอตู้เอ้เผยนำเมติล่ะ มาดีเรื่องนี้มาเลยเขาเรียกว่าปีบ้าเยอะเลยปีนี้ลูกเรามาขลุกได้นี่ลูกเตียบวัวเรียนยาเตียบวัวไม่จำไม่จำสิที่เป็นยันเพื่อปีปีสุดสงเขาเรียกว่าเนาะเจ้าก้าวจ้าซะเชื่อธรรมะกันไม่ได้ทำไมหูเตียบวัวเรียนยาวเต็มนี่ล่ะทำเชื่อตัวเบียร์ฮะไม่รู้ดูดีเลยไม่ดีกูรู้แต่ขนาดกับสุราเราไม่เบาสิที่เบียร์อะไรบ่เนาะเออกูอันนี้กันนี่เรื่องลูกเรียนเอริลองมาเราปีบ้าลูกเรียนสาระเปลือกเพื่อขลุกได้ปีเบียร์ขอรับเลย ทำไมมาคนเนี่ยเสียเลยองค์นั้นเสียเราสุดโตไปพอองค์นั้นเสียเราสุดโตไปเดี๋ยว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 องค์นั้นเสียเราสุดโตไ
ไอ้ดูดิน้าท้องไรเดอจุดตัวเราเมียนมาป่วยมาแล้วยาบาดเลยเอ้ยมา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 ยิ้มจิ้วยิ้มจิ้วเตะหัวบุตรยานาบุตรดาวิยิ้มจิ้วแล้วยาไอ้ดูดิบาบิบิอุปสรรคเสียเราไปขอเราอุตส่าห์มาเกิดดาวิขอก็แต่การว่าดิถ้าเขาดูขอนะเบียคนละมาองค์นั้นเสียเราสุดที่พงศ์ยิ้มเฮ้ยอุกิดิสุดที่พงศ์ยิ้มอุตส่าห์มาเกิดดิสุดที่บาร์เลยที่พงศ์ยิ้มเนาะทุกตัวเลเวอะไรกับปีนี้ขอดีบ่ ปีนี้ขอดีบ่เบียเนาะกูจะการมาดีเลยเว้กูเนี่ยไม่ได้เนี่ยกูปีนี้ขอดีมีชีวิตละชีวิตเราอย่างงูนวลเนี่ยไม่ได้นำเอ๋ยเบียสิงห์วุ้ยยาวตัวผาดีพี่กูเนี่ยไม่ได้ชวนเนี่ยไม่ได้ดีกูไม่ได้หรอกปีนี้ดีเบียงกูนะบาบิบาบิบเอาหน้าเลยปีนี้ดีเบียงกูนะเนาะมาเบียงหน้ากับปะเรมะมาเบียงหน้ากับที่เราองค์สันเสาร์เราไปขอก็ไปรู้ไปขอก็จีไรโดดเดชะ ด้วยอะไรขันงาบาเป็นด้วยอะไรยามาบีบานีโรเล่ขันงาบาเป็นสิงห์วิญญาณโรเล่ขันงาบาเป็นเมืองงาเล่ด้วยโรเล่มาพิจารณาเรื่องนี้ท้าวระมังการนี่ได้กับปรมาจารย์เชื่อเชื่อละอะไรก็จริงเด็กมาจริงเนาะบาลีเว็บย้อนในยุคจันทร์มีบาลีย้อนจันทร์นับย้อนอารมณ์ในหัวเนี่ยสิงห์กับบีบีเนาะอันนี้สิ่งใดดอกขันงาบาเนี่ยบ้างยุคจันทร์เลยขันงาบาเนี่ยบ้าง ไม่มาจริงเลยมาดูละอัดดูรูปเลยเน้นๆเลยไปคุยเลยทะเลาะดอกตีทาวลูเลยการเย่เชื่อเลยมุจจ์การเน้นๆเลยคนละที่ดูไปก่อนนะโมน้องเวสเล่เล่บินี่อะไรขานาดว่าไหมที่นั่นเลยที่นั่นเลยยังดูเลยพอจะโมกุพุนี่เลยโมกุพุนี่สุดเลยเซวันทาวคนนั้นยังไง ตัวตัวยาวที่เรียกว่าแล้วขันงาบ้ามาหูแล้วเนี่ยขันงาบ้าก็ปริศนาสมุปบาทเนี่ยพิจารณาอุสุโรเวเนนายโยลาลายนาพระละเวรนาขันบันบาลเนี่ยงาบ้าเนาะเอร่ากับสารีดีนี่ละเนาะสารีดีนี่ละทุกอย่างยกรู้ แต่นั้นสายวิกฤตมีสิ่งละอะไรสายวิกฤตมาไปยี่ท่าเลยรูปแบบขันนะวุ่นเนี่ยขันนะติเนี่ยขันนะเดินขันเนี่ยขันนะปุญญาเนี่ยขันนะเอร่ากูที่มาอาลุงขึ้นปีนี้ได้เนาะอาลุงที่มาที่ยาวเด็กพวกกูเลยจะพูดว่าเบื่อปีนี้ได้ไม่เอาอะไรเฮียรู้เด็กตัวมาดีมีเวลาอะไรอืม กูจะเอชีได้บาดใจมาแล้วเนี่ยบาดใจมาบ่เอชีได้บาดใจอวิริมามาลีเนี่ยเนี่ยบาบารอดเนี่ยนะบ่ทับบ่หรอล่ะเออเอออะไรเบื่อมาชีได้เลยกูเจ้าหนี้เด็กเขี้ยดีอามาลีเด็กเขี้ยดีอามาลีเออถ้าบอกว่าตั้งนั้นสั่งลิสทำไมเลยตั้งนั้นสาวด้วยบ่อารมณ์เต็มไปยังไงนะมโนแต่ตอนที่อารมณ์สาวด้วยกูตีน่ะมาบ่าวอยู่เนี่ยใช่ไหมเนาะกูยกรู้ที่มาลาบิโรทาวตีนี่ละก็
ตั้งแต่ยาลงจากด้วยตั้งแต่ยาลงจากด้วยสุดแล้วเนาะที่เราส่งยังแค่ท่าไอ้เราที่มาจีตัวเด็กนี่นะนี่นะก็เวียนเนี่ยเราได้เรียนภาษาเวียนนะสาวเวทมาจ้าเนาะรู้แบบขันนะเวียนเนี่ยขันนะเต็งเนี่ยขันนะเต็งขาเนี่ยขันนะเวียนเนี่ยขันยังไอ้เราเนี่ยพามาหน้าเสียวเสียมสิวกูจะเอากูเบียวนี่ละปุ๊บจะเอาเบียวอะไร ทุกอย่างกูเบียวนี่ละเด็กมาสีด่าละสีด่าละเดินจ้าบีมาเสียเนี่ยมาตุยได้ยังกูคนนั้นเลยมาลีลาได้ยังเจ้าหน้าเลยไปเอริวสาวเสียงตัวได้ยังสุดรอมาดีกูบอกเจ้าเขาไปเจอเรามาดีลุ่นแต่มาดีละมาสีนี่ละสีนี่ละเสียเนี่ยมาดีหูสุดรอเด็กการมาดีตัวเราเนี่ยยาวชาวบ้านเนี่ยทุกอย่างกูเบียวนี่ละตัวเมียจอมเบียวละกูจอมกูเบียวนี่ละลูกว่ากูจอมกูมาดีเดียวดูว่าลูโดนละลูเนี่ยละ ลุงเนี่ยไม่บ้าลุงเนี่ยเลยสุดาพอนี่ตัดนี่ไหนเปล่าเลยเสียไปเนาะเก่งกว่าลุงเต้ตัวมันก็ป่วยเนี่ยพยายามเลยแต่สู้แต่สู้มาเนี่ยเส้นเลือดเยอะกระดิ่งเสียโบจิตเต้ยโคโก้มาตัวกูละทีนี้เอาเงินเสียร้อนเนี่ยเด็กการมาดีป่าละอาวิลมาป่าละเนี่ยนะมันก็เราเนี่ยเนี่ยลุงสิวเนาะเอริโร่เนี่ยเนี่ยจะพาพี่ลุงเลยสุดกูพี่เอริโร่ดีอะไรกูน้ำมาเลยรับยาเอริโร่เนี่ยอาศัยกันน้ำเลี้ยงจุดสกุลยาบาดวาบี ใช่ไหมเนาะที่เราส่งออกกู้บิดเดียดารีเวสโรเอร่าเป็นอะไรกูจะพูดน้ำเลยละเชื่อเชื่อนะคนอเมริกาเอาเงินเสียเราไปขอก็น่าจะกันยี่ถึงมาจีบายยาวจัดมีมาข้อเจนนะก็คิดสามสิบอันนี้เสียเลยจ้ะขนาดมันเป็นบาลเลยขนาดงาบ้าว่าขนาดงาบ้ามารู้ดีอันนี้เนี่ยวิริมานีสโรทารีโรเนเนเทียบยองบูดูระพัสกุกิสักกูบอกอะไรมั้งเนาะที่มาจีเวียนเราได้เนี่ยพัฒนาเวียนเราหุ่มบ้ารู้ไปขนาดเวียนขนาดที่เนี่ยขนาดที่ขันเนี่ยขนาดมันเชื่อละ ก็รูปแบบขันงาบอกเส้นเนี่ยเบี้ยวรูปแบบขันนะรูปแบบขันนะวันนี้ขันนะเดี๋ยวนี้ขันนะเดี๋ยวขันนี้ขันนะวันนี้ขันนะขันนะเป็นอะไรบ้างเอาไปเนาะอะไรขันงาบอกที่รูปยามันเนี่ยเนี่ยเส้นเนี่ยมันเลยชูยาเลยเด็กการมาเต็มกายบุรูปแบบขันนะเวทบอสีเอร่าส่งที่มาจีที่ห้อยยกุยว่าไหมพาวยว่าไหมรูปแบบขันนะยาตัวไปเนาะ นโมลุเสียงหัวแต่มิวดิพิมาสุลุถ้าลิชิกันพยายามโยนี่อะไรนะรูปแบบขนาดส่วนที่มาพาวยูมเลยยกกูยูมเลยมาพิจิตรที่มาพาชีเลยน่าละยันน่ากันมีมาลุบยอรอมีเสียน่าเย่นักเข้าเย่เลียเย่กูเย่เสกเสกกูขนาดเพื่อท่านเลยเพื่อท่านเลยเป็นคู่บ้านเลยงากูก้ามีเสียน่านักเข้าเลียกูเป็นคู่เลยเอริงงากูอารูปแบบขนาดเข้าไปเนาะ ที่เราส่วนตาเราอยู่ในนั้นก็งากูเนี่ยที่อายุก็หาบ้าคนเลยรู้ไหมขนาดตาดูน่าเลยตัวบีเนาะแล้วที่กูบ้าเลยเลยวันนี้ขนาดที่วันนี้เราอยู่ละที่วันนี้เราบ้าคนเลยวันนี้ขนาดแล้วที่กูว่าเดี๋ยวนี้ขนาดที่นั่งกูอยู่ละเดี๋ยวนี้ขนาดเข้าไปเนาะแล้วที่กูว่าเดี๋ยวขนาดขนาดกันที่พัดเอาอยู่อ่ะพาวอยู่อะไรพัดเอาอยู่มาวันนี้ขนาด ที่มาวิญญาณอยู่ไรไอ้เด็กตัวเอ็ดสบอดียากับยกุลสายเวทมาคุสายมาพัดเจ็ดทารีมูละรูปแบบขนาดเวทบอยสีวันนี้ขนาดเต็งเนี่ยขนาดเต็งขาเนี่ยขนาดเสียงโซเรสเสียงนาดบอเสียงนาบอเนาะวิญญาณเนี่ยขนาดที่มุดบอสุรอาลุงบอดียาบอดียาเป็นกูเลยบอดียาเป็นกูงาหูชีเลยบอเนาะ เอริงงากูก้าเป็นมาชีได้กูมาชีนะเป็นมาชีเลยกูมาชีเลยกูขันมาชีเลยบ่เนาะพอบีเอรอกูขันมาชีนี่ละตัวเดียวเป็นกูเลยงากูไอ้งากูอ่ะกูยกิลกูไทยนี่แหละพูนี่ขันมันมีมูละช่วงที่เลยเป็นกูด้วยมันงากูแต่การมาในไทยเนี่ยมันมีมูละเป็นกูเลยงากูเบ่เนาะพอบี เอริงากูสุดที่งากูก้ากันเสือกูดูอาหารที่เอาเดียร์เลี้ยบากับพันธุ์บีเร่งากูอากูยกเรื่องนี้สิเนี่ยเนี่ยงากูอะไรกันเสือกูดูอาหารที่เอาเดียร์บันบาลเลยเลี้ยบากับคู่มามูฮุบวารีพันธุ์บีเลยจ้ะเอเจ้าอุ้ยจะพิเศษเต็งข้าราพิเศษวันนี้จะอเมริกันเนี่ยมาพูดอยู่สามปีแล้ววันนี้มาดีอยู่ละนั่นเดียร์ปาร์เดลเลยวันนี้ที่ชาติอะไรนั่นเดียร์ละ ยูเนนนะฮะเนาะยูเนนนั่นนี่อยู่ที่อินเดียมันนี่นั่นพี่เองยูพี่เดวินยังไงนั่นพี่เองวินยังจะใช่ไหมวะล่ะ
เสพผิดยุบผิดเสพผิดบาปเลยที่เราอเมริกันมาเกลือละเยจีซาที่นายยกเรื่องที่มาปีนี้ได้ในนาเลยซาบิจีราดีที่ชาลายูดีอะไรที่มุกะนั่นเดียเอลูโดปัตมานุสันนี่เรื่องที่เดนี่เป็นนี่อะไรอเมริกันเนี่ยมาโกจังโกบิโอเนบิพงยุเป็นยังมาซาผิดอะไรลูดีหูโดมิเกียวันมาซาผิดนะมั้งล่ะที่เป็นมาผิดละเนาะ หนูมาอยู่คุยมาอยู่ไปเจอมาไม่ใช่ลูดิวโดมีเงี้ยไปเจอมาซาบิลาพูดถึงการมาดิพี่ป่ะเนี่ยพี่บุล่ะไอ้เรื่องนั้นเวียนยันที่จะช้ายาละละเด็กขาละยาละอะไรที่กับพี่ลูกเรื่องแกงยอกลูกเวียนยันพี่ละไอ้เกลือเด็กกับเป็นไรเด็กกันก็คุยเวียนยันพี่มาลูกสุขคุยมาอยู่ไปเจอเยอะกว่าหนูเวียนยันพี่มาลูกหนูมาอยู่ไปเจอเยอะกว่าเนาะไอ้เราพูดถึงว่าพันธุ์นี้เป็นอะไรพยายามจะเข้มพันธุ์นี้เป็นอะไรเด็กขาละกันละ ยามาไปดูกับพันธุ์นี้แล้วเด็กขาดอะไรตัวดูการมาดิพี่แล้วเด็กขาดอะไรบูรณาบัตรพี่ได้อะไรมีอะไรตัวบีบูรณาบัตรจะมั่วเห็นหาจะพันธุ์เส้นเชิงกับพันธุ์เส้นลูกสุระพันธุ์เส้นเชิงกับพันธุ์เส้นนั่นคือขมิ้นรู้เอริพันธุ์เส้นจะบูรณาพันธุ์เส้นนั่นตัวเป็นอะไรลงเลยลงว่าเจ้าหนี้อาบุพี่ไม่ใช่หรอกแต่เจ้ามโน กบามาเจ้าหนี้อะไรกูมาพี่ไหนลูกภาษาไม่ได้กูพี่กูยาระภาษาไม่ได้กูพี่กูยาระเนาะเอร่าตัวรู้มีอะไรบ้างภาษาไม่ได้พี่จระกบามาลีบ้าเจ้าเลยสุดละกูมาพี่ไหนนะเอากูบอกว่าภาษากับบ้าเจ้าเลยสุดละเราไม่มีให้ได้เจ้าได้พี่เด็กชิ้นเลยแต่บ้าบอกพี่เนาะกูดีมาจีมีวันนี้มาเวียนสุดละบ้าเจ้าพี่เลยสุดละ เด็กขาดจังเอร่าพ่อเนี่ยบุรุษภาษาพี่เนี่ยเด็กขาดจังเชื่อมใจมั้ยเด็กขาดจะทำอะไรเขาจังเขาจะพิจารณาป้ามาเล่นมาขันเลยจะไม่ชิบุบ่เนาะตัวทะเลไปเอริลูกตัวเอกคมิวมาชีเดปีนี้เชนีปีนี้เชนเบียวลูกมีตัวเอกมาชีเดปุ๊กไปเบียวมาบ่ตัวเอกมาชีเดพยาลูกเบียวลูกยันตัวเอกมาชีเดเนี่ยตัวเอกมาชีเดทุกคนเบียวลูกยันเอร่าจระก้ากันอาจารย์ยากูทุลุ่มีมาดีเรียกขาดจระตุ้ดที่นั่นตัวเบียวใช่ละ เอร่าเราดูเดี๋ยวดีพี่ตัวละที่เกิดเกิดจะรอที่ซีซีเลยขาดจะรอคนละเบี้ยวพันเส้นเชิงกับพันเส้นเลยวาระกับบ้ามาไม่ชิวละขมิ้นพันเส้นนี่บุตรพันเส้นเลยเปลือยเปลือยเปลือยผิวมันเลยหูมาหูไปเปลือยบุตรบาดตรงพี่อะไรอำนาจกงยุติยามกองมูลละบุตรกับแม่ลูกบ้ามาหูบุกว่าชมาจิตเนื้อขาดจังบาบิเลยเนื้อขาดสุดาเกิดขาดมาดีคนละคนนี้สาเลยคนนี้เบี้ยวเก็บไปเนาะเนื้อขาดต้มยูไม่ชิวละ เปลี่ยนยุบจะทำมั้งปัญญาพิจารณาอาปัญญาพิจารณาอันนี้ได้พิจารณาเอริต้องยุ่งจังวิญญาณเชิดสุดหรอไม่ยุ่งเรื่องดุจจีลาสารุโยคันโอเรื่องดุจจีลาติดจ้าวมันไม่ติดจ้าวละเอ๋ปูดากับเพียงเดียวมันเดียวยันเดียวมาบ้านเนาะถ้าเราเห็นถ้าพี่มาจะมีบีโรมาเดียวน่ะเปล่าอัตเทนเดียวละอเมริกาเดียวละตัวพี่เป็นยันเนี่ยมีเนี่ยส่วนยัง แต่เป็นยุ่งได้เนี่ยเพราะฉะนั้นเป็นยังไงมีเลยที่เราตัวยันเนี่ยพงลูกเด็กการมาด้วยแต่เป็นยุ่งได้เนี่ยสิ่งนี้ฮัลโหลเนี่ยได้เลยเนาะที่เตะอะไรฮัลโหลเต้นเล็ดเดียวตีกุญยาถ้าเกิดตัวจีพงกันมาสีดาละพงกันสีดาพงกันสีดาบ้ากูชอบมันด้วยเนาะอะไรอย่างมันเต้นขานาบิสยาเวียนสุดยาขานาบันบ้าขานางาบ้าหูลูกมีดีขานางาบ้ากับกูพงยุ่ง การเสือดูอาหารอาจารย์เลี้ยงลีบะทับไปในขานาส่วนนั้นเลยทับเนาะวิปัสสนาชุดเรื่องขานาโกยัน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 จีมันมันจีมันชุดลุ่มยาวเนาะท้องทัดเรื่องเลี้ยงเนี่ยนะว่าล่ะไอ้เรื่องที่ขานางาบะดีกูพูดอยู่ขานางาบะกะกูพูดอยู่ดีที่การมาเรียนสัตว์ด้วยเราโกเสลิงานี่มาการเอาเนาะสัตว์ด้วยเรียนนี่กูเนี่ยที่การมาเรียนที่พี่อุ้มลาวุล่ะพูดอยู่เรื่องอะไรที่การมาเรียนเนี่ยพี่ลาลาลาอุลาลาลา โอเคละกูถึงว่าถึงละขมิ้นเราตัดเชนจะจุดข้ามถึงสลิงอะไรดีกูจะข้ามมาอู่เรือลุ่มถึงกูเด็กเก๋เด็กเก๋เด็กเก๋เนาะกูมีน้ำเนี่ยเป็นเส้นยันนาดีจีเนี่ยจะข้ามมาอู่เรือลุ่มถึงกูแต่มันสิแต่มันสิเนาะเด็กเก๋เด็กเก๋จะรู้มาอู่ละอู่ละอ่ะไม่เลยอู่เลยทำอะไรกันมาดีจะคุ้มมากูอากาศไม่ชิบกูอาสาทุเรียพี่กูนะ ถ้าก็แกมีเนี่ยมีนะบางมีเนี่ยโอ้มีสิ่งที่สวยเลยสาธุอ่ะตัวอะไรสวยเลยสาธุอ่ะ
Hunia Sadu, the Golomo Kona, originally Mashiro Mula. The Bobby Jarale, Kanagore Male, Kuzan Mamino, Huari Sadu, Yarizaru, Levino Nira Mulabia, Tupi, Era Palekanale, Sara Lekana, Uda Lekana Mula, Tiro, Ura, Unirane, Narane, Terore Mishula, Tiro singing a biara, come out of Ritano, second name to the Ribini, eh? No? ตีร่มตีร่มมาตรีบีนี่ล่ะถ้าบิเมไอ้อาจารย์จ้างกูมาจ้างกินน่ะเปียเนาะตีได้จังบ่ได้เลยมาจ้างกินหมู่เอ้อล่ะปุถุชนตบาวะมาจ้างกินตัวเล่เวมาจ้างมาล่ะจ้างมาล่ะเอ้มาจ้างกินเนี่ยจ้างมั้ยมาจ้างกินเนี่ยจ้างมั้ยถ้าบ่คุณรู้อุปสรรคอีตาอย่าพูดเลยลุติบาดิฉันเว้นวนไล่ท่านเนี่ยตะไบเนี่ยเนาะยังก็ไม่อจีตรงใส่หมู่อยู่ตั้วอยู่เลย งาดีหมอกชะเตียมีอเฉยแม่งน่ะหลุรอดดิอะเตยหมอกเนี่ยหญ้าอ้วนเอาตุบาร์มีเมียนมาอังกฤษน่ะภาษาเนี่ยยี้ถ่าเลยดาหมอกหมอกจ่อๆหลาได้ดูไอ้ไส้หมอกมีเนาะตั่นตัวอ๋อฉิเราไปสิชอบไปรู้ซ้อมมาดูเจ้าเนี่ยเราหมอกหมอกจ่อๆเนาะตุยารู้เนี่ยบาเนี่ยเนี่ยฮะสไตล์เนี่ยไกลเนี่ยไส้หมอกมีเนาะตั่นตัวอะไรกันมาดิตรีวีราตรีวีราชวนเสียนล่ะไอ้ไอ้นี่เนาะเตยจีนสุดเลยเตียมีชีวูล่ะ เอ้อที่ขันอะไรบุบากาวขันเอาเปลี่ยนนี่ละเบขันอะไรเขาบอกว่าขันอะไรอูเมนามะตีเมนี่แบบมีอะไรนั่นอะไรนอดว่ามาปริธานีนี่อูเมนามะตีเมเอลูเลนี่ระบากอเลนั่นระบากเดลเลยพวกเอริลูตีระกันนาวิกาคุณพูดยูรูเรนี่มีเนาะคุณแบบจีเซกันเนี่ยมีอะไรนาบุล่ะถ้าเซกันเนี่ยมีอะไรเนาะตีเมนตัวละ เออมาตีมาละตีมาละถ้าจะมาตีมูงี้ฮ่าเมียนเมียนสันนัลุมาเปียวลุมียาบูมันเป็นอันตรายเพี้ยกระตีด้วยกระดิโลนี่มันรู้ว่าเป็นตีด้วยตีอาเขี้ยจีเลยเขาเลยดีนี่จะเชี่ยจีตีอินคุยพี่งาเขี้ยเดี๋ยวนี่นี่รู้ว่ามันเมียนเมียนรู้ว่ามันเมียนเมียนรู้ว่าไม่ได้เปียวใจดีมียาอีเนาะเออแล้วก็ฮอลลีวูดบ้าก็ขันนายอยู่ตั้งวิกาลีบัวนี่ฮะนี่นี่รู้เมียนเมียนรู้มาถ้านับอยู่ใจจีเลยเมียนเมียนสันนับอยู่ตีลาสิใจจีว่ากูไปเซาดีท่า ภาวนาเลยมันเป็นมาเส้นกูอัดชกมันเป็นมาอัดชกมันยากดีว่าเข้าไม่ท้อเอ็งเล่าที่อย่างยี่มจีนั่นล่ะยี่จีนั่นล่ะที่ขันอายุจีบอยู่พูดอยู่ตั้งวิกาบ้ามาหมดละทุกตัวเดียวมันยากดีว่าบุตั้งวิกาไม่ใช่เนาะที่รู้ส่วนเองเอร่าพายุที่ปีนี้ขันอายุจีบอยู่พูดอยู่ตั้งวิกาบ้านี่ล่ะที่ขันอาบ้าขันอะไรปีนี้ขันอายุจะเล่าไปจะบอกเลยเนาะ เอริปีนี้กันนะปีนี้เป็นที่ไปดูปัตติริหุปัตตนาสัปปีนี้ก็ทุบเอาเลยกิเลสเจริญก็ฮ่อปนมาขันเอาเมียมาเอาเมียมาปนมาขันเอาเมียมาตานปนมาขันเอาบ่หลาเลยเชิดตัวเลยพิลาเลยพิลาเลยสุดเลยเล็กขนาดกูดูเมียมา เดียโนวิปัตตนา นั่นสั่งเลยเดี๋ยวมูล่ะเสียงยังกรรมฐานเนี่ยมาสาวุล่ะใครเนี่ยเป็นเนี่ยเลยบาดบาดบากวาเลยทีนี้เราตีจริงๆก็วันนั้นก็อะไรไปฮะใครเนี่ยทำมาเลยเยอะนี่เราไม่ดีมูล่ะทีนี้เสียงยังกรรมฐานวันไหนว่าเราเช่าเลยโดยการมาดิมาตุยมาตุยได้ดิมาตุยบูได้แบบนี้เลยตุยได้เลยอันนี้มันเทวุล่ะทุกตัวที่เกิดเราเอร่ากันการมาดิ ลุงยิ่งก้าวหน้าไปสิได้ป่ะเด็กแก่อาชัวมาแล้วแต่นายเต็งยังยังกูดูว่าตัวอุบลีตากะมันน่าจะอารมณ์ล้วนอาทุบิดอกคำเอ็มต้องมาดีดียาบิดอกยาดีจะต้องมาดีเนี่ยตาลีแทงเลยต้องมาดีดีเสร็จตัวเลยเนาะไทยน่าจะนายจะนายกูแทงเลยไอ้ที่มาตุยเดียตุยดีมียาตุยละพี่เด็กข้าจะมาแต่นายจะนายกูจะส่งที่ข้างหน้าวิริยาบุกมาไม่ยากไหนวะเทียบยังบิดอกตาลียาดีเลย พี่เราพี่ยังมีอาตาลีเช่าเลยพี่ยังมีเราแทงเลยมูลนิมิตเจ้าตันนี่ก็อันลุลุนี่ที่ตุยทุ่ดีมาตุยมาละตุยมาตุยลาลีเมนเนาะ
Eri tu dia, pada masa bodoh itu ilari me, pada itu ilaman. Eri lo tu ilari, nafsu nafsu cari lah, kanari lah. Hobi no, eri kanan biasa ni cilu ya. Maya bu, eri solusi biasa ni cilu mian eri kanari, pada masa kanalu biasa, apa kanal eh? Biasa ni cilu ya lah kanaga, biasa kanah, siapa lah? Huma hoi je le leha, rupa kanalu biasa mian bu lah. Tuto rupa kanah biasa bosih. Bayar mana pahpian ni pahpian sama, pialu ya lah. Tuto pahpian ni tu pahpu pialu tu maya tu le, mesti ula. Yang itu tiaw mesti ula. Si le, di le, tuto le, niannya dah ni pahpian le. Niannya ni ajar, eh niannya niannya ajar di cara, pada mata tu boleh ya. Ye je raga, wibadan asyur raga, dua hari. Eh di pada mata niannya senti awang, seni seni pon jero. Tua mesti ni ane mianji we no. Tahu pada nasura ka, hana aci mukhe, adikah de aci mukhe. Eh yang pada nasura atau bodoh guna akhori ni, tiada bayi perma bayi ni ale, tiada mati ni le, tiada siari niayi sih dira we biar no. Turu lebe, alun yogi dua le kuah budu dari, tain dari sih dari tu. Siapa bilah poni lu turu doa ramah gula. Siapa no? Hobi elu soye, aku poni lu dekat mana itu aje no. Yo perisad mubaran badri, dorman badri, sudah. Perisad mubaran sekarang mau piobi. Perisad mubaran yang nak kena cangju sedu biara. Perisad mubaran apa lele? Kena perisad mubaran tipe apa? Yang nak kena I cangju sedu ya, jodoh mana? Era salu bulu kole. Kanda perisad mubaran apa lele? Eri, karena perisad muka aku mati dia buku ka, dia mati dia buku. Ko karena perisad muka aku mati dia buku ka, tuh dia mati dia buku ko anda buruzin lu kore, apa buruzin? Dia mati dia buku jadi kalian apa buruzin mau ya? Eri, anda buruzin suraga bau mati lu. Padahal eh, karena perisad muka dia, sih mino? Tilu tu yogi tu aku mahu serupa iya. Tiga abi, di mana sih sabrisad muka gua tiga tatin biwale. Sabrisad muka, sabrisad muka kah yogi tu nyesi ni mienna, nane jala, lelu kuzi dabo. Nyesi ni mien bi nyesi upai lagi tu. Di perisad muka mienmu, nane jabi nahu upai lagi tu. Perisad muka gua adang ucapu. Elo soye. Yesi upai, nak upai lagi. Yesi nadi di cahala kani lah. Kami yesi upai, nyam yesi upai. Kana upai, nyana upai no. Eh, nyana le nyam yesi upai ulam. Kau kana le lema di rumah nyane nyema mula. Eri nyane nyema dekat permata kana gu nyema. Sini no. Permak anak kana gu nyema. Ho dah yuwe dah nama tak kana we. Hala, saat ini dulu mimi soye, eri bunga payah buat nabe. Sini no, panjang lo iga yo iga na iga kana lo pencak ni, nama rumah perisalannya meyabula, nama rumah perisalannya tu payah buat esing kama pengen ni ni nale lah rebo no. Lalu tu, eh nama rumah perisalannya gula pengen tu yogyo, aku hubat nasudah, udah caci dah lah kana sudah lah. Kuna pengen le, nama rumah perisalannya tu kana aku mien nabo no, eri kana aku sulai do. Kanaga piara gu cime kanabiora gu natau, be nyesi neci, be nane nana natau, nyamnyesi neci lelo kanaga tu jang tu biar ni lah, tu mian jang tu mampu aku, tu jang ga rupa kanaga cila ini tu apa biar le, tu faham biar biar ni deh, ku bulai, ku ilai, aku lalai, ku biar le, aku cilai, aku demi apa cilai tu, kehidupan mana macam dia cinci lah. Amnya apa aja ni le? Kalau di fahamian ni le, soye ni, na ugen ini kurang mah, na ni je, aku ni bubi le, karbon macam siapa, ni ni le jila. Eri logo kau kanada mah, sekarang ni apa aja ni? Fahamian ni le, dahaga, dahbawa ada yang, dahbi mah punu di kanada mah mami move ya, pun mami move, pemie mula cima macam siapa? Hakuro, demari le yub lo cile, amale le le, tak kahne makur ma, pelang sun di ramu ulah ya, hari sih ni dah. Pahubian nama ni nadi, aman ni lah, aman ni lah. Hei, amabulah tajer, amabulah ni yang kore, aman ni doai no.
Siapa buat nyanyi ada apa dia di tempat tu? Aci mau lihat lihat mana, no? Hot time mana tu? Aku ni orang tempe resia siapa mas orang? Yang tu kan ada tu? Nyanyi cerita orang tu tempe lagi kacau. Nyanyi cerita, oh tan ada mas? Nampu mas? Nanti tebel abu beli tu, pelak suplo. Pembian itu boleh tu ya gula. Eli pembian itu boleh tu, canda nala sian ni lah. Kup boleh, kup je lah, kup boleh, kup je lah, kup sih lah. Elu sih ni lah. ช่างนั่นละเสียนละรู้ไหมพอเลี้ยวเลยจะพี่เลยพี่เด็กทุกอาทิตย์สักวันจะกูเรียนเนี่ยมันมีมูลละเอริรู้ไหมเนี่ยปกติมันจะเสียนี้ไม่มีเนี่ยปกติอาจจะเรียนอะไรนี่ไม่เป็นไรสักทีกันนี่ยกิโรฮะกูเส้นทางกูจะว่าบอกตัวบ่ทีนี้ตอนนี้ห้องอะไรลูกว่ามาเด็กตัวเราคงเนี่ยเด็กปกติพี่ตัวพี่สำหรับพ่อพี่พี่เสียมลูกเรา พระเจ้าเราเอริญาโรเนี่ยไปอเมริกาบุอันนี้เนี่ยนับอย่างนี้นะตัวเราบางพี่นายเนี่ยเส้นชีเลยใช่ไหมเนาะเอลูส่วนผู้รู้ที่การมันเอาด้านซ้ายดีละเทด้านซ้ายดีละเทด้านซ้ายไม่เอาหนีเราโมบุเนาะก็หนีทางดีเดียวกับเทด้านซ้ายตานี่อาทุนเนี่ยเดียวหุ่นยาลิบโยเกบินเนาะพี่อาตาดนะสาวิชูรองตัวละเอาด้านซ้ายเดียวมาเอาเทด้านซ้ายตานี่ปาร์เรดเทด้านซ้ายมาตานี่ที่เนี่ยเดียวที่เนี่ยผู้รู้ที่การมันดีที่กูอยากจะโมบุลาบี เดี๋ยวเราส่งกูนะเชื่อกันดีใช่ไหมนั่นเลยมาละข้านาบริษัทผมนั่นเลยข้านาบริษัทผมบอกแกเจ็บยังไงโยนังข้านาอีอาจารย์เดียร์เนี่ยอาจารย์เดียร์มาเลยโยนังข้านาอีอาจารย์เดียร์เนี่ยเสียมีอะไรเราติดรอพับเชื่อมเลยที่ที่ดีรับบ่รับอีน้องไอ้ข้านาอีอาจารย์เดียร์เนี่ยจูเจียจูพัดดีมาเลยเขาบี ว่าเป็นลูกเพื่อนลูกที่ดีๆอะไรแต่เนี่ยใช่ไหมข้าน่าว่าข้าน่ารู้ตีเองที่การมาเป็นยามังงาชามเลยก็เสียบาดุมีสิมาบาดิบ่เลยมีเด็กลงบ่เลยมีเด็กลงบ่เองข้าน่ามาบ่อุล่ะปุ่นอยู่ราชาบาลกูจะเล่นงานจีนองศิลป์วิสาเดตัดสินทาราลีเนาะมีเด็กลงบ่เองข้าน่าเป็นบาบ่เลย ยกิดที่ปารีเนเนลี่เป็นสิ่งไหมมีเด็กลงบนขนาดงาบ่าปอร์เรสุระก็มีสิ่งก็ลูลูพันสิ่งพันสิ่งลูปอร์มาบุลีทุกเช้าพันสิ่งลูปอร์มาบุลีเนาะลูลูพี่ละมาบุลีเนาะเจ้าหน้ากูได้ลูเจ้าที่กูบอกว่าถ้าขนาดบริษัทบุบัติเนี่ยเนาะเจ้าหน้ากูได้ลูเจ้าที่กูบอกว่าสุระก็คุมาเมื่อสิมาภาษีปอร์เมื่อสิเมื่อสิมีเด็กลงบนในมือด้วยกู ที่มันเมื่อสิสุดเลยยูดิอาไม่ใช่เอาละคุมาเส้นสุดเลยที่การว่ายูดิอาไม่ใช่เอาละเมื่อสิยูเนี่ยเส้นเอาหน้ากูได้ด้วยที่มาเมื่อสิสุดเลยมาบ่าวละเอ้ยนะยูบิโอสิ่งนี้ยูกิโรน่าเลยละน่ามันเลยจะเกลือมาบ่าวเนาะพอนี่เราโยกิเรียนน่าเลยเลยเดียวละคือว่าเราดูเรื่องตัวเดียวเราน่าเลยไม่ใช่ละเป็นเราเป็นตัวดูปีนี้ได้ยี่ปีนี้เนี่ยน่ามันเลยวุ้ยเส้นว่าละ ก็ยกระดับน้ำเลยสุดละก็ปูรับบาดพิจารณาเรื่องผงกันปาร์มีปาลูน้ำเลยเรื่องลุดลุดตัวบ่บ่บ่าเชื่อเชื่อละพระเจ้าเนี่ยลุดสุดฮอลิกูพิโอนี่ละข้านาบริษัทมุบะพิโอนี่ละพระบริษัทมุบะเลยข้านาบริษัทมุบะสุดละก็เนเนเรเคเกเรนุญญาเนี่ยเต็มเลยสาบูรังก็ตัวโชคเลยโตยงลงมาตีไหนมาบูโลถ้ากระดาษยาตีดีเชจ้าพูนทาราลีอเมริกาโกพิลิกาตัวมุบะถ้ากระดาษพูนไหนเด็กเสียที่ชิมยาจีอัน ที่ขณะบริษัทมุบาเลทักกันแล้วก็จะขายยี่ตัวละฮ่าเรื่องงานยันนี่งานยันมันมีรอบุเรตสมมติเราเลี้ยงมาเส้นเลยงานยันยงนึงเงาพิจารณาบีเรงานมันมีรอบุสระก็ที่ที่ยากมันเจริญรุ่นละเจริญรุ่นละมันเนเนรุ่นละเนเนรุ่นละที่บุรุษเวลาละแค่ท่าละเอ็ดเราเนเนเคเกตที่บุรุษมันรวยเรียกที่ยากุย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 
Nyesi wa asin. Naku dai ro ba ko le. Naam le sia shi da. Da ku thad le le shin da bi no. Lo mye nyesi di tcha dia la yau dia la. Phobian lu phobian le naku ri tai lai de twe di ma nan de ku so da ma paw u la. Taw naku tai lo de ku paw de de. Di lo di saw mu kle ko yogi lo nyen nyen so so li pat taw phun ni tlet saw bi ma no. Lai so le naku tai lo de ku paw
Naku Tailu Takubo Naku Taitaga Yo Takubo Raga Nan Yo Nan Naku Tailu Takubo Naku Taitaga Yo Takubo Raga Nan Yo Nan Nene Nide Gruma Bola Chela Do Yone Aja Chekana Piazama เนี่ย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 สุขานาบันนะบ้าอะกูเดียวหัวเราะอัลลอฮ์ใส่เราขานาบันนะบ้ากันยิ่งขานาบ้าขานาเลยยกิรุแกพูดอยู่ที่มาจีสังเวชนั่งจีเลยซ้ำมาไม่มีอุล่ะเมื่อสิริมาบ้าบอเลยเมื่อสิริโลโมขานาบันนะบ้าพิจารณามาเสียละมาชีโตเลยมาชีบุล่ะมาดีโตเลยมาชีบุล่ะดีเดชีเดตัวตัวพิจารณาสุดอ่ะเนี่ยเนี่ยตอนนั้นเดียดอะไร เอร่าพยาบุญนักขอเลยเชื่อเชื่อละเชื่อได้บุญเดียร์ลูกอุบลีได้ลูกตอนนี้มาเลยวิมีชูมูบียนี่ละลงวันน้ำเลยวูเชื่ออันนี้ที่ยานันเนี่ยตัวมันตะโคนเนี่ยบอกเลยนะเด็กอะไรเราไม่สนุกได้ตัวปริศาจตัวมันน่าเลยตัวเชื่อไหมเนาะเอรุน่าเลยตัวปริศาจมุบัตยูนันขนาดยี่เจ้าอยู่เสด็จยาบาร์เรลเลยเจ้าเดียร์เนี่ยจูเดียร์ลูกพี่ เจ้าเนี่ยในจูดาที่มาจีวิจารณ์พิเศษเดินข้ามพิเศษขันงาบพิเศษเจ้าเนี่ยที่ประตูเนี่ยประตูเลยโอ้วิจารณ์ในทางการเจ้าขันงาบพิเศษเลยบ้าเจ้าเลยไม่อุ้มละไม่เดียวมาลูรักสุดชาชินาละตันเดียชินาละตันเดียชินาก็สารุเกลือวิจิกิสารุเกลือตันเดียชินาก็สารุสุดหรอโอ้บ้าเจ้าเลยไม่เดียวมาลูบ้าวเฮ้ยเขาเลยวิจารณ์ในข้าราชการขันงาบพิเศษลูกสุดหรอ เจ้าเนี่ยกูเนี่ยไม่เชื่อตัวกูละเจ้าเนี่ยกูเนี่ยเชื่อตัวบ้าเจ้าเลยไม่อุ้มละฮะบ้ามาไม่เดียวมันรู้เลยถ้าเจ้าทำผิดเลยสุดหรอตอนนี้อะไรเชื่อตัวอะไรวิจิกิสัตย์ที่เรารู้ข่าวอะไรพัดีอะไรเชื่อกิรูพลังวิญญาณเสียก่อนวิจิกิสัตย์ตลอดตีในมือสับพยานสุดบุญมาตีในน้าเนาะพยานสุดบุญมาวิจิกิสัตย์ลงตีเอาข้อไหนน่ะจีไหนน่ะตีไหนน่ะอะกูจะยกิรู เนาะที่สังคมมาที่เจ้าหน้าที่ไปดูที่ไหนดูเจ้าหน้าที่บุมาพาชินตัวละตันยารีวิจิตันยาเชื่อแต่ชาติเราละวิจิกิจาติเราละฮอบีอดีเนี่ยดีเรียบร้อยผ่านเนี่ยดีละคนนี้เราเป็นนิสตุนิสิเนี่ยมาบุญละอดีเนี่ยดีไรเอะอบวานเนี่ยดีไรเอะอบเนี่ยดีไรเบเนเบเนนี่เลยอากูเสียดมาเนี่ยกูมีดีอดีละก้า อันนี้เนี่ยดีนะเอร่าสุราตัวดับบังสังเกตเห็นไหมที่การบ้านนี่เนี่ยสิมูนอ่ะใช่ไหมเนาะที่เราดูวันนี้จะเสียที่การอาจารย์เราขันน้ำบันบายาเลยขันน้ำบันสอดสอดชิมจีบีเนาะเอรุสอยเองขันน้ำงาบ้ามาโอ้กูพูดยิ่งสอดสอดอยู่ฮะเราสังเสริญเราขันน้ำงาบ้าไม่อูเรนนาร์ดีไม่กว่าวิบากว่าขันน้ำมูละอดีตการบ้านนี่ขันน้ำบันบายาไอขันน้ำงาบ้าก็อูเมนามเม นี่เรื่องนี้เรื่องนานี่เรื่องนี้เรื่องกว่ามาดีลุ่นนะมโนทุกอย่างที่จะดีจะจีเรื่องเสกันเนี่ยมีบาปเยอะเลยโอ้นี่เรื่องนานี่เรื่องตีนี่เรื่องรู้มั้งบุล่ะเอริโดเอร่าก็วิบากเอาขันงาบะปะขันงาบะเลยเดี๋ยวนี้อ่ะเป็นการมีขันงาบะปะมีขันงาบะเลยโอ้การมีขันงาบะก็โอ้ที่ขันงาจีจะมั่วกับมันอู้ลาวิอันน่าลาวิอันมีอู้มีเรื่องน่าวิการิพิระมั่วบุล่ะ การมีขันงาบะกับนาวิกาการมีขันงาบะก็เตรียมมาอย่าได้บุญหนอเนี่ยมีขันงาบะกับพิบยากุมีมาเตรียมมาสุดโอ้เนี่ยมีขันงาบะพิบยามีมูสุดโอ้ที่การมาดีกูจีริเยสิมาภาษาอีกบ่ละนี่เดี๋ยวเราบอกขันงาบะเนี่ยบ้าเอริขันงาบะกับพิสุปันเตเดปริศาจมูบขันงาบะใช่ไหมหนอรู้ไหม เอ้ยบริษัทมึงบักขันงาบ้ากูขันงาบ้ากูขันงาบ้าลูกมีนามรูปบ้าบริษัทอะไรอย่างเงี้ยปัญญาอะไรเอ้ยลูกมีเนี่ยมีเนี่ยมีเนี่ยลูกยกรูมือชิวอาบุล่ะมีสิอุบลูชิวมั้ยเนี่ยมีเนี่ยมีเนี่ยลูกชิวมั้ยน่าจะรอจ่าเรจ่าเรลูกชิวมั้ยนักข่าวจ่ารอมือเร่เนี่ยเนี่ยบ่นอเลียจ่ารอซาเร่บ่ซาเร่สุ่มมาชิ้นชิ้นเนี่ยพันพันเนี่ยช่วยช่วยเร่ไงไงเนี่ยใส่ใส่เร่บ่นอยาดาชอบบ้า ใช่ไหมเนาะก็รู้ไหมขณะกูจะร้องนะยายยายเรียบบ่ปุยปุยเรียบบ่เอเอเรียบบ่ยายยายน่ากังวลจริงหรือไม่ล่ะถ้าที่มาดูยาวล่ะ
对嘞，喏，谁家来讲？巴比嘞，讲呢讲呢没对呀，乌啦。都不，哎，哪里呀？有家没嘛，不过在哪里啦？看哪里啦？哎，你看哪里的？不然你呀，不然你呀，是嘞？瞧你呀，是你嘞？不然你呀，是嘞？瞧你呀，是你的，要不着？哎，瞧你呀，是你的，看哪里？我们也没说耶，俺大不住在路口嘞，怕不住在。 俺这是那么面呐，干面呐，不就是做那天呐、楼的，哎呦那住的，过夜看那皮生活，过么面的，天天住的了，哎呦干那住的。哎，那个啥路口了？俺这不就是，就那么，你马路边了，阿干，哎呦宝贝，是了，这个你朋友对这干的嘛对呀？哎，那对面阿叫么？过南面过跑表的啦，过南面呀，跑来了。 表，对的表，阿干，哎，那云南没喏，当地啊，这当地啊，龙啊，朋友，云南没一个怕的嘞，阿干有嘞，对的，不老接地气没出来啦，是吧嘛啦？阿干，哎有嘞，别，哎，那朋友云南没，古嘛怕的伢的，古比罗那，阿婆也一穷一老的啦，这个云南没个，哎。 过来呗，干有话呢，你干有话呢，背的吃多嘛了，不要多嘛了，对不？天南梅嘞，我再多五三六和奥米罗天南梅就过过有比温泉来了。我这个阿姆嘞，叫了接地多呢。俺那不如说背的吃多嘛了，不要多嘛了。俺那不如天南梅就天南茶那个，古嘛木，这个龙天南茶的，到了谢家木西的路的，古南梅古木的古哦。 别的没得，下个月我们就到我们队伍来。我培养队伍到我们队，培养队伍到我们这边，我们现在有三届下到的呢。对了，阿们来来来，今年没有过好好比表，天天来给他，古嘛，有那没嘛的，好多比，今年没有今年朋友的家，那没偏没，那没偏我们，巴鲁我们，那没偏我们是了，木兰那没，但有的你的啦，龙我们一般的偏，当妈妈的。 喏，木兰那边办的嘞，阿刚有棉麻路啊，俺家不如在阿拉家啦，看哪里没棉路啦，这那边这啥没棉路，看哪没棉路，苦了，没棉路吧，钱我看光，亏我时间光，打到哪里，就那看着，地亏一季，估计也拉不消个着喏，相信啦，对了，所以俺们我们那没棉布那边，棉的看着估计，棉的都拢包了的，江的阿江。 啊，就这样，路边，你在路边看那边吧。路边，哎，你在路边看那阿爸的，你那爸来了，所以有那那路边没？听到朋友上坡来的，过来上坡用的，喏，来说嘞，你那爸的嘞，你的有那呗，你那爸的嘞，你的有那呗，你的妹妹，你谁呀？ 年年俺们吧，挨着咱爸我阿奶奶，年年把的嘞，年底有那呗，年底没面面钱，年年俺们吧，挨着咱爸我阿奶奶，你咋做阿奶奶来看那波了？阿拉培养不？ 第三百个里头，闽南话的嘞，是咯，啊，俺闽南话是咯，好办，不要人俺闽南，他我记得俺下路也，俺说了嘞，下面要家没嘛，不过都拉出来嘞，下面有西嘛，没西北，不露下路也嘛嘞，多多来呗，阿婆样，穷不了过，累呀，不着，累不着，没事，死了我的干什么的，好弄的啦，这个里头没西话，接了。 没事，我们明年，明年还得开着这干什么的，好嘛，有那股带路，那股包的时候，有那股人嘛，俺下咱嘛，好的，俺出来，俺他妈看那里吧，俺那嘛，俺下咱嘛，去了，没事，我们他把我带过明年开始了，西单明年了，没西单明年，没西单明年，哎，他也不迷，是不咯？铁路所以，哎，路没西单过，明年我这干什么的？龙安的苦白路啊！ 这里的街，比如明年看嘛，明年六月份办的了吧？办的嘞，俺老公为明年
ทวีโรดบลูชูมันเลยฮะบ้ามาชูมันเลยนะครับมันเส้นน้ำนี่นะมีอะไรโอ้ทวีโรดบลูชูมันเลยยิ่งมีเนี่ยเนี่ยนั่นชูตะลุงเนี่ยเนี่ยจะทำมันแบบหูละทวีเนี่ยสิอาเซงก็มีอารมณ์ร้องเพลงมันมีมูละถ้ามาเส้นน้ำเนี่ยทวีโรดกาลิมเส้นมีเนี่ยรู้แต่มันนี่แหละอ๋อมีเนี่ยมีเนี่ยรู้มามาหูละแม่ไม่รู้เชื่อไหมอะไรจะรู้นะปีละตัวฮาร์ดคอมปิวเตอร์มันปีเป็นเมื่อไรที่อันนี้ก็สิ่งที่เทียมมาหูละอ่ะบอกได้ไม่ยอมเดี๋
ตัวเราเลยไม่เชื่อที่ลิงก์ที่กับเบลว่าเบลเลยเอริลิงก์ที่เราเปลี่ยวเปลี่ยวนี่ละแค่เดียวนี้ถ้าเราส่วนไอ้ลิงก์ที่กูจะเสียงเต็มไปส่วนยืนได้ยืนได้ยืนเอาไปลุชุมเลยยืนเนี่ยยืนเนี่ยเอ้าเราก็เลยช่วยกูกู้บัวมาตัวเราเลยเชิงกันกองด้วยเลยเพื่อเชิงกันกองเลยสุดหรอยืนเนี่ยยืนเนี่ยสุดหรอชาชุดอะไรยืนได้กูชุดอะไรยืนได้ไอ้ชูกันกูเดียวคนเลยตัวยูเนี่ยนั่นเนี่ยเป็นอะไร อาจจะเช่นไรดอกที่เราส่งยิมเนี่ยเราส่งนี่เราอยากกินชาชูนี่เราละขานางาบาชูนี่เราละชูกันงาขานางาบาชูนี่เรางาเรียดูเรียกจะมีมาปกติว่าชูอะไรเนี่ยงาชูอะไรปากาชูอะไรเราก็เราชูนี่เราพูดชูนี่เราเนี่ยชูเรื่องงาชูอะไรเนี่ยงาชูอะไรปกติว่าเราจะมีมาชูอะไรเนี่ยงาชูอะไรหอบีปกติเราเปลี่ยนตัวไปเนาะ ยังอาชูนี่ไรดอเอรีเนี่ยมาสอดอะไรเบียวบีบีเนาะแม่กินงาบ้าตัวเองเนี่ยป่ะตาฮะจ้าตาฮะจ้าจูดูก้าแม่กินเป็นบาลีงาบ้าเป็นบาลีแกอิสเซนัยยิ่งตามาดีดีตามาเด็กก้าบ้าตามาวายมาตามาจารีตามาทำไมยัดเดยัดเดยัดเดเป็นแล้วเนี่ยยันแล้วเนี่ยจวดเดยแล้วเนี่ยจารีมันดีรำมูบุลาจอยรู้แม่กินเป็นบาลีตามาดีแม่กินงาดงบ้าดิเนี่ยแม่กิน ปองไรดอเส้นนี้ยุบยาจะมาตามาดีดีตามาเด็กก้าบ้าตามาวายมาตามาจารีตามาสมารีแม่กันเป็นไงบ้างเอริแม่กันงาบ้าก้าอุ้มมาเสียบาดูที่มามีเนมีเนมีเนลุชุนียกรูปานิชุระเย็บโยเย็บโยปานิชุระเลยแม่กันเนี่ยมีเนมีเนลุชุนีบดูปานิชุระเลยแม่กันงาบ้าปานิบีงาบาราละแม่กันงาบ้าบาราละเดี๋ยวจะมีมาบาราละแม่กันงาบ้าบาราละ รู้ไหมมีเนี่ยแม่กันเป็นไงบ้างมีเนี่ยแม่กันเป็นไงบ้างมันเนี่ยมูลมีเนี่ยนู่นนู่นปุ่นมีเนี่ยนั่นมีเนี่ยการที่มาเรียกคุยมาใช่เนี่ยมีเนี่ยมีเนี่ยลูกชูนี่แม่กันเป็นไงบ้างเลยแต่ข้าชูเองงาบ้างนักข้าชูเองเสบ้างดงข้าชูเองสังอาบ้างแต่นี่แม่กันอับบ้ามองทองทองเลยชิมยาบุลาบีเอ็ดรู้บ่าวิดาบุลีก็เจงเจงข้าก็ทัดดำมายิ่งมาด้วยเนี่ยทุลุชัวมาเอ็ดรู้ชอบกี่รู้ ที่ตอนนี้เด็กเด็กสินะพันเด็กสินะเจ้าดูมีอะไรท่าเด็กสินะจูนอะไรท่าไอ้เช่นไปยูเซียมชูที่ชาเนติมาแล้วไม่กินเนติมาเอร์อัฟโฟกองเนติดาบีอาไม่กินดิที่ชาลาเตียลาเตียที่อุดอัฟโฟเนเตียกูอากูเรสินเนโซทั้งหมดเวรคดีที่มาสั่งอยู่เตียกูอากูเรสินเนนีโรเอร์ดิอาเนตีไอ้พวกตีการีมาคุณะ เราเชื่อว่าอยู่ที่การนี้ว่าอภิมุขจะไม่เกี่ยงยาลิสระหัวมาหัวบ้านเราชูบีอามาไม่เชื่อละเป็นยาบ่ดีดูไม่เกี่ยงยาบีนี่เป็นกุมยินในน้าพระอากุลูเลยไม่เกี่ยงเดียวอากุลูรู้ไหมโลกามาพูดถึงการมาดีบอกว่าที่กูอากุยอาศัยมาดีเสียใจองค์สุนพระอากุอามเนาะเอร่าพยาบุญละพอยู่ทั้งหมดที่การก็อากุยาดีเปลี่ยวเปลี่ยวเนี่ยที่เราที่เดียวกูนั้นมันน่ารู้ที่เดียวเราอัมโทย อากูยาไม่พวกมาอังเกเรพวกฮะสิราเวียเนาะไอ้รบชีเรดูอากูโรละปกติอากูเลยอภิอากูเลยอเมอากูเลยไอ้น้องชีเรดูอะไรสันีอากูเลยเคมอากูเลยตุ้มชีไม่กูไปยังอาศัยเราไม่กูทำอยู่หรอกโอ้บาปเยอะดีละอากูระอากูระตุ้มชีรอเลยพิจารณาโมบุลาเนาะชีโนะอเมเลตุ้มชีไม่กูเป็นไรเปียดีรอมาลูกตุ้มชีรอเลยอีสิบพิจารณา เป็นโลกกว่าจะเดินสุดละกูกูญาณญาณเบี้ยวเลยตุ้มยาวญาณละกูกูญาณนี่ละเอร่าพูนูเด็กกันมาตั้งแต่เนี่ยลุงก็กูกูญาณกันเลยลุงญาณนี่เนาะวิปันลาดากูสู้เลยบาร์เดเลยแต่ที่วิปันลาดาแต่เนี่ยวิปันลาดาเสียงวิปันลาดาสักกูกูบาปเลยปุ๊ดวันญาณละกูกูญาณญาณนี่ฮอลีเอาซะเสียรู้มาเอซะอาลุงเด็กกันมาเดลุงเลยลุงญาณนี่เป็นลูกมาเลยบ้า สกัดเราไม่รู้เนาะประตูญาติเลยกูญาติก็เลยเนี่ยแต่ยังนี่แบบมวยนะไม่รู้ละเปล่า
ho aku ro nyara u nyaman ti nyama kano buno. Apa aku mana yang punya rupiah rame? Nampiah iya mana piah iya malah. Lepas ni mienya aku mienya ro ti ni lina lah, apa mienya lah? Lepas ni mienya aku mienya ro ti lagi deh mah, pernah mahu tu dah lima ti ni no. Pama dekat mana? Lepas ni mienya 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 sura aima. Betuga ciri dale. Nyaman apa? Macam apa? Betu ciri dale. Betu sura cinta jora. No kanan apa aku? Lepas kanan apa aku asyukan? Macam apa aku? Asyukan, asyukan. Nama asyukan, asyunya dua lelo. Asyukan kanan apa api? Pie sura nyanga. Lepas pie me dekat mana? Mempai mula. Pipi me, bayang dua bi soin, air telung ni ja, tapi bi lele jen dua bi soin. Enak yogi deh mah, payah buat mili ja. Lepas yogi tu, aku ya asem, aku ja bi no, tu aku mana? Dia aku me, lepas ni miba dia aku mana, dia aku mana? Seni kemu aku mana, dia aku mana? Tadi mi soin mu jadu kong ni sini aku mana, dia aku mana? Aku ya asem, yang pun urgar me, loka mah, tadi si dong buku we dia, si dia miba lemah tau no, si mi no? Jadi tu aku ya asyman di kubu tu dua tuan. Tapi aku le aku ya asyman tu, oh nadi tu dah boh. Dengan lu dia amu kubu ni, tercal miri fari loka u aku ye tercal ni tu malah adi tu ni tu malah. Dah kubu seorang family agan ni berkeliru nale de luji de nale de lah semua kiri ni bahasa ini thali tu. Miba lenda miba swinya aku ya la senja jiwa. Demi yang gahamat naima. Miadaya ada sebar, miri fari tadi itu miri suiri miuri, jadi kemun aku tu jenuh di melukora. Sekarang kalau nenek cian ya no, mampamula. Lekan nama amandia tisa no, er pun kalau mal adi itu tu jenuh lah, adi itu luce nula, adi itu luce. Aku ya asimang barele, tiawe dalile sambil melai suno miba lenda, miabya suinya, aku ya lah. Senda jiwa demi yang ga, mata naima nyadaya ada asepa, miba lenda nyapya swinya aku yala senda jiwa demi yang ga, mata naima nyadaya ada asepa. Kau pun orang negara mana betul aku me? Aku yasin macam mami terane ini ada. Eri day aku tuanya belu curi hari jam le lu suruh. Kau pun orang macam macam aku ni. Bawa aku la. Macam aku ni suruh cawu cira la, kana aku sura la, kana aku sura ni dekaja. Kana ini negara mana? Kana itu boleh agak cawu mina la, si biar mina la, si biar mina rumi, si bi. Dia doa ni, rumit. Siapa ni lah? Kau kata doa lah kanari lah. Kanau kanalu ni, ngadu tu ni jauh jauh mima. Kau kata doa ni, biolu jadi lah. Biolu mi aku suye, siapa di dalam, tegar di di dalam. Siapa mahora aku nahlai, adi ni di dalam. Terus suye aku, kanau je ni lah. Kanaga pilai, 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 pilai pilai, pilai pilai, pita. Kainulah, makainulah. Lo apa yang gue mieno, tadra dekiti di yang obya. Apa yang gue mieno, piye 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 nyado lebe. Lewat dia piye tuan lah, acang sedar. Miende, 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 miende. Lo le, aku miena usu ni, miende, miende so, miende so, kanapa napa? Piye tuan bi? Lalu kat cai bi, sama tu ulah. Di kanan ngapa kat di nyama ngaruh piye tuan le? Ngaki cai bi, mewenoh, nautka, selar lebo. Umat siapa tu punya tansi ni dah lusi dah mula. Tu tansi ni dah le, tenye tu ni ngaca kunci kuri se. Te tuah mewen tuah, te mewen pun rabu luwen ya. Lepas te di niku cuma biola. Lepas te ka tuah le niku mewen tuah sebido. Er niwen la ragap cipta, te tuah ragap cipta. Ta umat ni biola no, te tuah ragap ye tuah bi no, tu tuah. Dua sahaja lawan ni, ni wenkan ni deh. Lepas ni, lawan macam dua guna. Agar lu ni dah mula rasa ini, dia le dua yo, macam dua mama bula. Siapa siapa?
别得了，有的有啊，欧西拉弟弟有不呀？别得了，有那个，就是说别多了了，三老子搞多年了了，三多年了，三五年了，是不？别没来乌啦，罗宾别过面了，欧西拉弟弟对哟。我那个多的是那个别多了，没乌啦不呀？别过面了，但是那弟弟对哟。喏，别过面了，欧西拉弟弟对，别过面了。 โอเคเชิดอะไรเปียชาเดียบกูตัดดัวร่ายูนันนี่ละยูนันกูยูนันลูตีเลยดอกตะกายาเดทีตีพาร์ทเลยกูเดทีตัวมาตีนี่เนาะตะกายาเดทีตัดระเดทีโอเซระเดนี่เนาะยูนันกูยูนันลูตีดอกพาร์ทเดทีตีเอริยูนันดีมีเนมีเนมีเนยูนันกับพี่บีดอกอ่ะเบียกูมีเนาะตัดระเดทีตีสาธุระมีเนาะ ตัวเมียตะกายาเดทีตัดระเดทีเสียดมาฮอลูเปียวรู้ตัวบ่ปอกตัวบิสุยอ่ะที่เนี่ยเนี่ยตีระบ่ปะเนี่ยตีระเลยอ่ะที่เนี่ยตีปีรู้ปีตัวบิอินเดียเอ็นยูยาบ้ามั้งล่ะบาลูอ่ะมั้งอ่ะบ้านเนี่ยเนี่ยบาลูบ้าจามเลยเลยยาวไทยยาตัวบาลูบ้ามั้งเลยเจ้ากูรู้มั้งเต็งกินลูกบ้านหามาบุล่ะ ไอ้ดิลูกบ้านเนี่ยมูลูตัดเต็งเดียวลงไหนล่ะมาลงไหนมึงเหนียวเนี่ยเราไม่รู้เนาะไอ้ตัดเต็งเดียวมาลงไหนลูกยืนนี่ยกไปดูลูกดอกพุ่งยืนทะเลบีบีอาเซ่ลูมีก้าวลงลูมีก้าวมาพิมพ์เองเนาะหัวใจดันยืนลงหัวใจดันยืนมาพิมพ์เองสากลสากลลงสากลสากลมาพิมพ์เองไอ้ดอกพุ่งยืนลงที่เดียวเราบุบไปเลยอาดาบิลงเราหัวใจเนี่ยลูกบ้าลูกใจดวงไม่อาเซ่อาดาบิลงเราหัวใจสุราชิมยาบาคอเลสุย อายุเจเจอายุขั้นขั้นที่รู้สึกจำอยู่กูพี่ว่าละไปรู้อัตโนมัติเลยอายุเบอัตโนนี้เนี่ยจีนว่าไปสิอายุนี้เบขั้นชอบว่าไปสิที่เนี่ยอัตโนมัติบูละอากูโกเซนงานจริงใช่ไหมพูดงูสังข์พูดอะไรเนาะมหามุนีอุสิบีเราพูดจริงเลยอายุจีเราพูดยาวสิตัวเลยอ๋ออายุเล่มจีบ่าวเนาะอาดาริสุบยาตัวเรา พอยี่ทิมพ์อยู่อันนู้นอายุเลยมันจะอ่ะอายุเลยมาขั้นชาวเพื่อนเนี่ยวิธีเวทเจริญรามยาราเวฮาราเนี่ยก้าวหน้าโอ้ยเดียร์ไทยเลยฮาราเนี่ยเส้นอุปถิบอยู่อายุมันจีอายุมาขั้นเมื่อเนี่ยบาปเจริญแล้ววะมุนดาเนี่ยก้าวมาเลยอาทัวร์อะไรลูกจีนี่เลยแล้วด่านาริพิลูน่ะเส้นมันก้าวลงไปรามอุ้งเนาะตัวต่อที่แกอาทัวร์มาบาดเลย อายุเจเจอายุขั้นกันที่เส้นอยู่ในอัตโนมัติเกิดเราอายุเลยมันจะบอกอายุเลยข้ามาวูเนาะเยอะตัวเนี่ยไม่พูดในบางกูเลยกูกูเนี่ยดูข้าบริบราเนาะใครบ้าเบญญาเบญญาเนี่ยเจนี่ลุกมาบ้าดูข้าบริบราใครบ้าเบญญาดูข้าบริบราฉันยันตาตาลิจิยาบาดีเลยใครบ้าเบญญาเมียเมียนสันนัลเดียยาบาดีอากูย้อนกิโลกเอริลุกบุกุริพี่ดีเลยเนาะโอ้ฉันยันตาตาลิเลเบอัตวาดีเลยเมียเมียนสันนัลเล เดี๋ยวอย่าไปเลยกูจะช่วยเราเดียวมาไม่ถูกเดี๋ยวเราเดียวจะช่วยดีดีจ้ามาอากูเป็นยังไงเอาถอยเลยแต่ยังมาช่วยสุรามาพิวพงศ์นี่เดียวเขาไปเลี้ยบีอะไรช่วยสุราแต่เนี่ยเดียวมาช่วยสุรามาดูเอ๊ะอะไรพับไปเลยเช่นยันตาตาพับไปเลยอาทุกคนยันเลยยกเรื่องการขอเร่บงการจวนนี่ละก็ยันนี่ละมุ่งหน้อเนาะตุกขาบริบราชเช่นยันตาตาเนี่ยอีเสด็จช่วยเราไม่ถูกไหมอาทุกคนยกเรื่องคุยยังไม่ยาวละอ๋อตุกขาบริบราฮะ ใครบ้าเป็นยาสวัสดิ์จีบยาเสียงเขาเนี่ยด้วยหรอมาบ้านแม่เนี่ยบาปีเนี่ยอาเทียนพี่อาเทียนตาลีมาบ้านแม่เนี่ยยาเรื่องเมียเมียสันติยาเนี่ยนิลันสิงห์มัตตาบอยาที่สิงห์มัตตาคลีนยกรู้ยาเลยด่าแกนี่นี่ละเมียเมียละยกรู้ได้บุญชูกันดูปานวิรุษีวันเนี่ยตัวต่อตะคุเลวะสิบีบีอาสิมาเบียมาเนี่ยไปเลยกิลิดาจามาขบานเนี่ยเอร์เนี่ยนักขุดว่าด้วยลูกอ่ะ ที่จะต้องอาชุยามาโมบูถ้าเลือดรีบยานะบ่เบียโน่มาเบียมาเนี่ยกิลิดาจะอาคุมาเมียบ้านเนี่ยโน่กิลิดาสวัสดีเดมุล่ะอืมที่อาชัยเนี่ยง่ายดีนะเลยกิลิดาเบียง่ายละมันง่ายบุล่ะไทยโน่ง่ายเจสัญญาเช่าเนี่ยโน่ง่ายละสัญญาเช่าเนี่ยง่ายโน่เสียงบัวมาเกี่ยรู้เอร่าเรื่องยอกาเบียโน่
Sinya chong na ngai lu ar ara sen wo dan bo do di lu do ma phit bu no ya nei ne ngai de la ku chain di lo ngai de lu mo twe de phu nyi yait dan ma lo ngai lu ma phit de le ja na khu de chok ko chok wa da ta ke ta ke yi dia pyo da mo bu no ya nei ko ngai ki lo belo phit so bai le so pye le so ha na khu de ba ri kwe twa da wariya wariya a ne da pyo ba de no a jao so lo chin da ka khu yogi du we chin chin sin ha no Mampi mampi mene lele kuku surah la tukha beribada kaiba benya tilu anitane atu wada ke wanda zama kaula no tukha beribada danda benya surah ka ha cino le sene yene tilu yawa chute na yene cina yana no tiale toro ne moya ne musuro elum yu pishita sun koma mula ero punyi ru hala tija ro punyi chumya ram huba wu punyi nyesi ne mine kamanye duwe chute ro mute bu surah Oh, ချမ်းသာသာအားထုတ်ရတာမဟုတ်လားအရာကုန်နေပါနဲ့ညာနဲ့အကြနာလူတွေသိမရှိဘူးလေကဲအချိန်တိုင်းကြတော့တရားဓမ္မတွေအိုအဟာရကလည်းဒီမှာအစင်းနဲ့လှူမဲ့တမ်းမရလို့အစင်းနဲ့ဆိုတော့တရားဓမ္မတွေတော်တော်ဘုံကံကြည့်တဲ့ပုဂ္ဂိုလ်တွေလို့ပြောလို့ရမှာပြောရှင်းလားအခုခင်ဗျားတို့ညနေပဲတရားထိုင်ရတာကြီးအဟာရတွေဖြည့်ဟာရှင်ရှင်လန်းလန်းနဲ့တရားဓမ္မတွေကဲတရားမထိုင်ရဘူးလားချမ်းသာနေတာလားဆင်းရဲနေတာ
no? Jezali jela, jezaula ini kuala yara. Kalau ini sih baik sih biro ma, mali sini dia nari suro. Mu mana lulu biro ramu, bukan sih bukan biro yara, eh? Bukan sih biro. Eh, tapi ini sih bicara lah yang perlu dekat mari. Nini le siro de, tapi biro jenah. Awela anila, anila siro de, no? Atem dia de siane de, mabem mana yara suro, maji ni biar. Pama abang biro maji, tinggal kat, tapi sih ramu mula. Siapa lah? Terus ni kongsi ni ni biar mesuain. Jauh perisad mubana badri, dorma badri, suro. Ajin tu de perisad mubat suro, yunan kanai cangju tak kudi, tudu di tiadi. Ajin tu de perisad mubat suro, yunan kanai cangju tak kudi, tudu di. Aku sahaja, sejuk ni mahu syarawi uban ni dia kanyu biro. Jauh terdalam le hot ni nira, bedia hot nira. Perisad mubat kan lu de dia, tu kuma mesti boleh. Perisad mubat jiba hot nira. Perisad mubat suro, acang dia acang. Tumi ajaun lah, ku ajaun lah. Ku sudah lewe di kamera, dikir-kir, cahala yunan kanala. Yunan kanai jauh, uzabi jauh, yunan kanai utin, bati di di le. Takaya di di, bati di di le. Yunan kanai acau, acu, bati le. Acau, acau muna le, cahati dala, uzi ke cahati dala. Acau si, di mana sampai mah? So, acau si, Acuh cilek tu ada cahala kanang awal lah. Kanang awal, kanang awal itu yang baru di te. Eri acuh dia di acuh dia di ko cilek do. Akang kenen ya paralah pie duarala. Pie tak acuh dia di acuh dia rumah bapa ni pie duarala nilai tu ada cahdi rala tatara diri diri rala. Pie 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 nyado le acuh. Pisuk bantai le acuh dia cipu gurih karmari. Tung pilek do, satu pilek do. Tercah dira lah, usirah diri dira. Dulu soye, wujud acau gua nale ro wujud keisadi. Acau kana gua nale ro tak ada diri di. Acau ni acau dia gua mabarah diri ro tak ada diri di. Acau ni ada acau gua mabarah dulu be tak diri abis sebilai tak ni no. Dulu tu yogyo di ni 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 ji takaya diri, tak ada diri, usirah diri, diri tu muka siapa ni ni mubiro nama lewula. Di tu abis no. Era su sulam dona pansekan telah mari, mari le. Tadi ni uji kita upen naik, adi ni upen naik sulam dona pansekan, pansekan le. Apuan upen ni upen naik mahadona pansekan solo. Yogi dua tinggi ni dia nak beri dapat bantu orang ni bunga. Anet ku senggu jumpa musim tu bumi ni mesti hulam ya. Era kat telan ini tuan, perisal mukman ini tuan dia tidak mampu, no. Tajam pun juga biar biro biar leme, ye jenis biar ye barre. Kebab mata di apian naik tu, faya muka faya belu biar barre. Kongsian kongsian jualan sura mau no, ye jenis kebab mata lema thong pun juga biar ye barre no. Yang mana muka kebab mata lema thong biar no. Tadi apian naik tu faya biar faya le. Belu tadi biar le seram. Ubat naik curi aman no. Lain soalnya ni nyumasi, ni kedi ni, tadi mami. Cheney di bian, ni lan jodoh, masih beli.
ตีเลยมาดาวเต็งปุ่นนั่งกินดีโจยเงินวิปัสสนาดูดีเอริเองอะไรดีเนี่ยเต็มที่พี่อ่านในนั้นรู้ได้พูดอยู่เราท้าทายมีอะไรสิเลยเสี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 ยปกติเด็กการมาเด็กพี่อ่านมาตัวบุล่ะเพื่อเชิงพี่อะไรเลยยกไปรู้ไปรู้พี่อ่านมาเลยไปรู้เลยเขาไปรู้ไปรู้เลยรู้นั่นพันละตัวเบล่ะ ผมไม่ได้รู้ห้ามยิ่งยิ่งยามากามุลาเราอยากใช้มิชาอุลเลยทุกตัวเลยว่าหน้าตาดีอะไรกูพิจิตรเนี่ยพิโรยาบมาละพิจิตรจีมาเต็มที่ยานในอย่างที่กินที่ลูกกูที่การมาเดี๋ยวละมันลูกว่ามันละเอ้เต็มที่พิจิตรเนี่ยน้อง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 เต็มที่พิจิตรกูเลยเต็มที่มาพิจิตรในนู้นเสียเสียกูเลยไหมน้องเอริเสียมาเกี่ยวอังพุนุที่การมาใจดุนเลยก็จุดจ้าบาลูกใจดุนเนี่ยเดลิลเดลิลเราเนี่ยมันงงช่วยไหมน้อง แกอาลุงเล่าชีวิตสุรามิดาบุเลจังละตัดดาลูกกระจายลูน้ำจะมาด้วยเนี่ยพยายามเสด็จด้วยโยเทเลซาเจ้าหาโบเซในบ้านนั้นสามีนายมาเซลบาดอดามัวเทวี อิมิตุมบาจิมาบาลีในบ้านยาวเจ้าดุรกรรมดีอารุยกบาดีเดมยาทุ่มบานในมาเซอันนั้นการมาบังดุรกรรมนั้นอีกตัวหนึ่งมาดีนาสิยาบิ้งหอบอนุญาตเลยจะมาเรียนนักกรรมกุฎกันสีนั่นเองเด็กว่า ทุเรียนดีดนารมยากุยดีดวามีนักมาได้ยังได้กำบังสุรุจยาเดียหอดียานะอารมณ์ดูแลกำบังลุนเองเด็กว่าอารมณ์ดูพยายามกับพยายามมาดูอัลลูเด็กว่าลุมาเจ้าเด็กว่าเจ้ามาอย่างเด็กว่ายามะยีเด็กว่ายามะมีเด็กว่ามีมาฮาระได้กันได้ยังมาเด็กว่าหัวยาวุฒาทวายเด็กบุคคลเจ้าอีเดียสังกัดบุญเนี่ยเสด็จมีอะไรคนเนี่ยทำในกุฎุเนี่ยเสียหน้าเจ้าบารมีสิมีอะไรเด็กว่า ยานาตุมาโกนิรุญญาลุปุโสจาวโนอิมายะธัมมาโนธัมมาปริปัตติยาโพธังกุเสมีอิมายะธัมมาโนธัมมาปริปัตติยาธัมมังกุเสมีอิมายะธัมมาโนธัมมาปริปัตติยา นังบุเสมีอิมายะธัมมานุธัมมาปริปัตติยาโลกุตระติยากุบาลโยปิโตอิจิมิยะปริปัตติยังโพธัมมิยะสวาพยาโกบุเสมีบุโสภาอิอัชชะอิมายะ ธรรมานุธรรมปริปัตติยาโลกุตระติยากุบาลโยปิโตอิจิมิยะปริปัตติยังธัมมังเดียรุมยะโกบุเสมีบุโสภาอิอัชชะมยาอิมายะธัมมานุธรรมปริปัตติยาโลกุตระติยา อิจิมิยะปริปัตติยังตังกังตังการอบังโกบุเสมีบุโสภาอิอัชชะมยาอิยะนิพุนัยอจโนโตเตสุปิโลอาทุอาโตทานากุโตตีลากุโต อาศัยสิโตอัตถุโตโตกุโตโรยอภูบากาโกชีชีบวะ
Yakubawa Tosa Jagondo Ami Apa Apopua Sayadama Asa Tayui Alondo Bogo Bondo Amya Buivagoni Amya Yayue Kose Nepia Jamba Chanda Jadi Shabase Gondo Kudo Amya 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 Yura Mujama Gondo Dadu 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 Kudo Amya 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 Yura Mujama Gondo Dadu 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 Kudo Amya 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 Yura Mujama Gondo Dadu Dadu Dadu